반갑습니다. 신정원 시장입니다. 오늘은 2012년식 벤츠 230 그 W2하나 이 차량이에요. 그 엔진 형식 M276인데 이 차량이 그 경기도 시흥에서 그 유튜브 보시고 그래가지고 예약 정비하셔서 오셨는데, 일단은 하체 소음 문제 때문에 진짜 뻥 안 치고 1000만원에서 1500을 그렇게 하셨는데도 소리가 안 잡히셨나봐요. 그래가지고 진짜 차를 팔까 포기를 할까 그렇게 이제 하셔가지고 각 그 유튜브 보시다가 제 거 보신 다음에 그렇게 해서 하셔가지고 오셨거든요. 일단 소리가 또 어떤 소음인지 궁금하잖아요. 일단 제가 시운전 해보고 그리고선 어떤 소음이 나는지 그것까지 한번 테스트하고 어떻게 작업할지 그것도 설명드릴게요. 지금 이제 시운전 안 가도 이 제자리에서 후진하면 소음이 커요. 한번 들어보세요. 해볼게요. 딸그라 하면서 소리 들리시죠? 다시 뿌드득 소리 너무 큰데? 뭐가 풀린 것처럼 그렇게 소리가 나요. 우리 고객님께서 1500 정도로 거의 한 1000에서 1500 사이 정도 돈 쓰셨는데 못 잡으셔가지고 저한테 오셨는데, 뭔 소리지 이게? 뭐 풀린 것처럼 소리 크죠? 다시 들어보세요. 여기 앞에 오, 장난 아니다. 자, 요거는 일단은 제가 지금 아실 거예요. 혼자서 제가 정비하는 거. 일단은 요거 지금 고객님하고 같이 제가 찾아야 될 것 같아. 일단 제가 그 사주식에서 리프트 올려볼게요. 손님하고 같이 제가 한번 찾아보겠습니다. 자, 한번 눌러볼까요, 사장님? 네. 제가 손을 움직이면 더 소리 커질 거야 아마. 네. 한번 눌러보세요. 네. 커지죠? 네? 맞아요, 이 소리. 자, 반대로 한번 볼게요. 하나씩 찾아가는 거 지금. 오! 다시. 맞아, 이 소리. 네, 눌러보세요. 자, 아까처럼 눌러보세요. 네, 눌러보세요. 네, 아까처럼 눌러야 되는데. 네, 눌렀다. 아까처럼 눌렀다 놨다. 안 돼요? 여기 소리 안 들리는데? 아니, 아까처럼 눌렀다 놨다. 아, 눌렀다. 네, 그래야지 그래 소리 나니까. 다시 할게요. 네. 나죠? 네. 아우, 반대쪽 해볼게요. 반대로 넘어오셔서. 아니, 여기 저쪽 운전석 쪽으로. 같이 찾는 거예요, 사장님. 다시 눌러볼게요. 눌러보세요. 네. 소리 나게 할게요. 네. 나죠? 네. 네, 됐습니다. 아우. 여기가 심한 것 같아요. 지금 제가 이제 아까 고객님하고 같이 밑에 쪽 하체를 점검해봤어요. 그 전에 제가 이제 차에 올라타서 위쪽도 점검해봤는데, 일단은 쇼바 쪽에서 타고 올랐단 말이에요. 근데 지금 이제 하체를 이 로암 뒤쪽 텐션 스트로하고 로암하고 앞쪽 텐션 스트로도 싹 다 바꾸신 거예요. 예, 볼도 바꾸시고 할때 링크하고 스테빌라이저도 교환을 하셨는데 다 바꾸셨어요. 아무튼 한 1000에서 1500원을 이렇게 쓰신 건데, 그걸 떠나서 일단 답이 나왔으니까, 지금 아까 제가 이쪽을 움직였잖아요. 고객님이 눌렀을 때 제가 같이 해서 막 움직였잖아요. 그때 소리 났죠? 지금 스테빌라이저 바 요거를 이쪽에서는 소리 안 나요. 그러면 저 스테빌라이저는 바는 문제가 없다는 거예요 지금. 근데 자, 링크 한번 들어보세요. 들리시죠? 똑같죠 소리. 그러면 요 볼이 불량이었다, 그죠? 이쪽도 그러니까 다시 운전석 쪽에 소리 컸어요 막.
제가 요거 바꿔보고서 시운전 해볼게요. 소리가 똑같아요 지금. 지금 이제 조립을 다 하고서 시운전 코스 왔어요. 고객님과 같이. 일단 지금 소리 안 나죠? 예. 이거 지금 진짜 1000에서 1500 들은 거예요? 수리비가? 예, 진짜로. 이거 보셨잖아요. 이거. 예. 아니 왜냐면 이제 영상에 뭐 제가 주작하는 줄 알고 진짜. 오해하실까봐. 진짜. 지금 안 나죠? 1000만 원이 뭐예요? 1500 정도 아, 그래요? 들었어요, 진짜로. 일단 소리만 안 나면 되니까. 지금 안 나고 있지 어떡하지? 네. 오신 김에 저기 제 비포전도 코스 있잖아요. 거기까지 한번 가보자고요. 예. 여기 아시죠? 여기 유튜브에 네, 이게. 유튜브에 나오는 코스가 다 있어가지고 방지턱도 있으니까. 진짜 안 나요. 네. 조용하잖아. 처음에는 장난이었는데 이게 진짜 제가 차에 안 올라탔으면 쇼바 쪽이 제가 의심이 한다 했잖아요. 네. 고객님께서는 뭐 뒤쪽이나 막 가운데서 하신다고 해가지고 헷갈려가지고 막 그래 차에 올라타고 막 진짜. 지금 진짜 안 나요. 지금 도로면이 다 안 좋은 자리인데 조용하잖아 지금. 네, 진짜 잡았습니다. 그냥 여기까지만 가도 되겠죠? 예. 그냥 가서 저거 마무리 인사할게요. 예. 지금 이제 제가 이제 조립을 다 하고서 고객님과 같이 이제 시운전 갔어요. 그랬더니 이제 소음이 다 죽었다고 너무 좋아하시고 그러시거든요. 이 고객님께서 시행에서 진짜 국산차 중고값 한 대에 1,500만원치를 수리를 하셨는데도 못 잡으셔가지고 진짜 마지막으로 해서 이제 유튜브 보신 다음에 저한테 오셔가지고 그나마 같이 이제 찾아가지고 그래가지고 다행이에요. 처음에는 제가 이제 위쪽인지 이제 아래쪽인지 그래서 제가 차에 올라타서 그렇게 해가지고 하나씩 찾아갔거든요. 그런데 위에서 이제 밑에서 타고 올라와서 거기까지 보고 그리고서 이제 마지막으로 이제 수리한 부분을 제가 이제 위치를 맞춰 놓은 다음에 거기서 고객님께서 이제 눌러 보셔라. 그러면 제가 찾아갈 테니까 그렇게 해가지고 답이 딱 나온 거예요. 이렇게 해가지고 문제는 이제 할때링크 위치가 틀어져 가지고 조립할 때 그 위치가 있거든요. 거기에 맞춰서 이제 조립을 하셔야 되는데 일단은 그게 그 내용은 잘 모르니까 일단은 뭐든지 하체 조립할 때는 공차 상태에서 그렇게 센터를 맞춘 다음에 그렇게 쪼여야 문제가 없어요. 오래 쓸 수 있고 그렇게 알고 계시면 됩니다. 그리고 고객님께서는 지금 1,500을 투자를 하셨으니까 아마 5년 이상은 계속 타시고 나중에 이제 전기차로 바꿔 가시면 돼요. 일단 이렇게 해가지고 잘 마무리 됐습니다. 운전하실 때 꼭 안전운전 잊지 마시고 구독과 좋아요 꼭 부탁드리고 다음 영상 때 또 뵙겠습니다. 감사합니다.